హాయ్ ఫ్రెండ్స్, ఐ ఎమ్ ఈశ్వర్. ఇది ఎంఐ 11X Pro. ఇది 5G మొబైల్ ఫ్రెండ్స్. ఇది ఏంటంటే కస్టమర్ ఏంటంటే మనకి రింగ్ టోన్ రావట్లేదని ఇచ్చారు. ఒకసారి మనం సెట్టింగ్స్లోకి వెళ్ళి రింగ్ టోన్ వస్తుందో చూద్దాం. ఒకసారి చూసారు, రింగ్ టోన్ రావట్లేదు. చూడండి, రింగ్ టోన్ ప్లే అవ్వట్లేదు, అసలు సౌండ్ ఏం రావట్లేదు. మోడల్ కూడా చూద్దాం సార్. మోడల్కి వెళ్ళి మోడల్ నెంబర్ ఎంఐ 11X Pro మోడల్ నెంబర్. ఫ్రెండ్స్, ఇది మొబైల్ ఓపెన్ చేద్దాం. ఓపెన్ చేసి రింగర్ కంప్లైంటా, స్టెప్ కంప్లైంటా, బోర్డులో మదర్ బోర్డులో ఆడియో ఐసీ కంప్లైంటా, సిపియు కంప్లైంటా చెక్ చేద్దాం. ఎంత వీడియో కొంచెం ఫాస్ట్ ఫార్వర్డ్ పెట్టండి. ఇది ఫస్ట్ ఏంటంటే ఇందులోనే మనం మల్టీమీడియా తీసుకొని జిఆర్ వాల్యూ చెక్ చేద్దాం. మనం సీసీ బోర్డు ఉంది కదా, ఛార్జింగ్ బోర్డు దగ్గర స్పీకర్ ప్లస్ మైనస్ ఉంటుంది కదా, అక్కడికి జిఆర్ వాల్యూ వస్తుంది తెలుస్తుంది. ఫస్ట్ జిఆర్ వాల్యూ మనకి ఏమైనా ఒక ఐడెంటిటీ వచ్చింది అనుకోండి, కంప్లీట్ రేట్ నెక్స్ట్ తెలుస్తుంది. ఒకసారి జిఆర్ వాల్యూ చెక్ చేద్దాం. డైరెక్ట్ మోడ్లో పెట్టుకొని జిఆర్ వాల్యూ ఇందులో పాజిటివ్ ఇంటూ ఉంటాయి కదా, ప్లస్ మైనస్ స్పీకర్కి చెక్ చేద్దాం. ఫస్ట్ లైన్ ఓకే వస్తుంది. సెకండ్ లైన్ చెక్ చేద్దాం, దీనిపై వస్తుంది. అంటే లూజ్ కాంటాక్ట్ ఏమో మన స్పీకర్ ఒక లెంత్ స్పీకర్ కూడా చెక్ చేద్దాం. జిఆర్ వాల్యూ వస్తుంది, అంటే బోర్డులోకి అయితే కంప్లైంట్ ఏం లేదు. ఒకసారి స్పీకర్ పెట్టి అదే ఫిక్స్ చేసి ఒకసారి చెక్ చేద్దాం. ఎందుకంటే మనకి జిఆర్ వాల్యూ వస్తుందంటే పనిచేసినట్టే. డిస్ప్లే రావట్లేదు, లూజ్ కాంటాక్ట్ ఏమో చూద్దాం. ఒకసారి ఆన్ చేద్దాం, పెట్టి ఆన్ చేద్దాం. డిస్ప్లే రావట్లేదు. రిపేర్ చేసిన వాడు ఒకటి కంప్లైంట్ వస్తుంది, ఇలాగ చిరా దొరుకుతుంది. పేరు మీద విరక్తి వచ్చేస్తుంది ఇలాంటి తగ్గుతుంటే. మనం ఏమి చేయకుండా ఏదేదో అయిపోతుంది. ఒకసారి డిస్ప్లే కనెక్ట్ తీసి పెడదాం. ఒకసారి మళ్ళీ ఒకసారి రావట్లేదు. మనం ఏమి చేయకుండా ఏదో అయిపోయినట్టు ఇలాంటి కంప్లైంట్. స్పీకర్కి ఇస్తే మనకి బ్లాంక్ అయిపోయింది. డిస్ప్లే లైన్ ఎలా వచ్చేస్తుందో. ఇది కస్టమర్ కరెక్ట్ కంప్లైంట్ కూడా కరెక్ట్ చెప్పలేదు. ఎందుకంటే ఆల్రెడీ ముందే కంప్లైంట్ ఉంటే ఆటోమేటిక్గా ఆ టైంలో డిస్ప్లే ఇచ్చిన రింగ్ టోన్ రాకపోతే మనకి ఇచ్చేస్తారు. ఇలాంటి కంప్లైంట్ ఒకసారి కనెక్టర్ ఏమైనా చూద్దాం సార్. కనెక్టర్ కూడా ఏమైనా ప్రాబ్లం. కనెక్టర్ కూడా బాగానే ఉంది, నీట్గా ఉంది. ఎందుకంటే మనం ఏం చేయలేదు కదా అందులో. మనం ఏమైనా ఓపెన్ చేసినప్పుడు ఏమైనా బోర్డు మీద ఏం ప్రాబ్లం వచ్చింది పెట్టి చూద్దాం. వైబ్రేషన్ వచ్చింది కానీ ఇప్పుడు అది కూడా రావట్లేదు. ఇది కంప్లీట్ కరెక్ట్గా ఉన్నది. చాలా ఒకసారి చూసి ఒకసారి పెట్టి చూద్దాం. వైబ్రేషన్ వచ్చింది తప్ప
ఏది సరే చూద్దాం చేసి చెక్ చేద్దాం ఒకసారి. వైబ్రేషన్ వచ్చింది కానీ డిస్ప్లే రావట్లేదు. ఇంత లైటింగ్ కూడా వచ్చింది, లైన్ లేని డిస్ప్లే అవుట్పుట్ ఏమైనా వచ్చింది, ఇప్పుడు అది కూడా ఏం రావట్లేదు. ఇది దాని ఏంటంటే ఈ సిపిని మనం రీబార్ చేద్దాం, ఎందుకంటే సిపి కంప్లీట్ అంటేనే ఎక్కువ కంప్లీట్ వస్తాయి. ఒకసారి సిపి రీబార్ చేసి చూద్దాం ఒకసారి. అందులోని ఇది ఏంటంటే మనం డిస్ప్లే కనెక్టర్ అడిగి చెక్ చేసాం కానీ వాల్యూ ఒకసారి వస్తుంది, ఒకసారి రావట్లేదు. ఎందుకంటే సిపి వాళ్ళు వస్తుంది. సిపి అయితే మొత్తం రీబార్ చేయాలంటే టైం పడుతుంది. వీడియో రూపాయలు అయితే పెట్టట్లేదు, ఎందుకంటే ఇంచుమించు నాకు ఒక 3 hours పెట్టేసింది సిపికి. సిపి రీబార్ చేసి ఫిక్స్ చేసి ఒకసారి చెక్ చేద్దాం. ఒకసారి ఫిక్స్ చేసిన తర్వాత ఒకసారి క్లీన్ చేద్దాం. ఇది చుట్టూ గమ్మని తెలియజేసి ఒకసారి మనం బోర్డు పెట్టి చెక్ చేద్దాం. డిస్ప్లే వస్తుందో, అసలు మొబైల్ ఆన్ అవుతుందో చేద్దాం ఒకసారి. మ్యాక్సిమం అయితే అవ్వాలా, మొబైల్ అయితే ఆన్ అవుతుంది అనుకుంటాను. ఎందుకంటే మనం డిస్ప్లే అడగదు కదా, మనం యూజ్ చేయకంటే ఆటోమేటిక్గా డిస్ప్లే అయిపోయిన అది అర్థం కాదు. మనం రోడ్ కొట్టి క్లీన్ చేసి ఏం చేస్తే అయిపోయిందంటే పర్లేదు. ఏవి చేయకుండా అయిపోయింది కదా, కొంచెం కన్ఫ్యూజ్గా ఉంది. ఇలాంటి కంప్లైంట్లు మనకు తెలియదు అనుకుంటే ఆ రోజంతా డిసప్పాయింట్ ఉంటుంది, చిరాకు ఉంటుంది. సరే అన్నీ ఫిక్స్ చేసి ఒకసారి ఆన్ చేసి చూద్దాం. ఆన్ అయిందంటే మన ఆన్ అయింది. ఓకే, కొంచెం అయితే సిపి కంప్లైంట్. కస్టమర్ ఏంటంటే ఆల్రెడీ కంప్లీట్ ఉంది, సిపి కంప్లీట్ ఉంది. అంటే మామూలుగా అయితే డిస్ప్లే ఆ విధంగా వస్తుంది, కస్టమర్ తెలుసు. కస్టమర్ అయితే మనకు చెప్పలేదు. మనకి ఏంటంటే మనకు స్పీకర్ రావట్లేదు కాబట్టి స్పీకర్ మనం చెక్ చేసుకున్నప్పుడు అయితే స్పీకర్ రావలేదు. కస్టమర్ ఇచ్చినప్పుడు కూడా మనం చెక్ చేసే విధంగా ఫస్ట్లో స్పీకర్ రావలేదు. కానీ మనం ఓపెన్ చేసి చూసిన తర్వాత స్పీకర్ చూసి లేకపోతే సిపి కంప్లీట్ అనుకుంటాం కదా, మనం జిఆర్ వాల్యూ చెక్ చేసాం. జిఆర్ వాల్యూ మనకు వచ్చింది. అక్కడ జిఆర్ వాల్యూ అక్కడ వచ్చిందంటే యాక్చువల్గా స్పీకర్ పనిచేసినట్టు కదా, బోర్డులో కంప్లీట్ లేనట్టే కదా. మనం చెక్ చేసాం. స్పీకర్ చెక్ చేద్దాం, సౌండ్ వస్తుంది చెక్ చేద్దాం ఒకసారి. సౌండ్ వస్తుంది, చూసారా సౌండ్ వస్తుంది. ఓకే, ఆల్రెడీ అయితే సిపిఏ కంప్లైంట్, ఎందుకంటే మనకు అక్కడ స్పీకర్ కూడా రాలేదు కాబట్టి సిపిఏ కంప్లైంట్. ఒకసారి మనం ఇదంతా చేసాం కదా, ఒకసారి మొబైల్ అంతా ఫిక్స్ చేసి కెమెరాస్ వస్తాను లేవు చెక్ చేద్దాం ఒకసారి. ఫైనల్గా పని చేసేందుకు పర్లేదు, ఎందుకంటే మనం సిపి రిపేర్ చేసాం కదా. లాస్ట్ ఫైనల్గా ఒకసారి చెక్ చేద్దాం ఒకసారి. ఫ్రెండ్స్, ఇది ఆల్రెడీ బిగించాను. ఒకసారి కెమెరా వస్తుంది, అంటే బిగించిన తర్వాత మనకు కెమెరా వస్తుంది, అది ఒకసారి చెక్ చేద్దాం ఒకసారి. ఓకే, కెమెరా వస్తుంది. ఫ్రంట్ కెమ్ చేద్దాం. ఓకే, ఫ్రంట్ కెమ్ కూడా వస్తుంది, ఆల్రెడీ ఫ్రంట్ కెమ్ కూడా వస్తుంది. ఒకసారి రింగ్ టోన్ కూడా చెక్ చేద్దాం. ఓకే, ఇంకో రింగ్ టోన్ కూడా వస్తుంది. ఓకే ఓకే ఓకే, థ్యాంక్ యూ మచ్ ఫ్రెండ్స్.